안녕하십니까. 네입십니다. 손님이 냉장고인데 냉장고에서 알람 소리가 난다 그래서 현재 가고 있습니다. 소리가 나는 이유는 두 가지 중에 한 가지인데, 도어가 열렸다는 경고 또는 고온의 온도가 높아서 나는 소리입니다. 두 가지 중에 어떤 것인지 가서 한번 진단을 한번 해보겠습니다. 그리고 제가 가는 곳은 프리스캇이라는 데인데, 거기는 약 한 피닉스에서 한 110마일 북쪽으로 올라가는 쪽입니다. 그쪽은 겨울에도 눈이 오고 한국처럼 사계절이 다 있는 동네입니다. 제가 사는 피닉스는 5시 반에 출발했는데 아침 온도가 91도였습니다. 여기 같은 경우, 지금 프리스캇 같은 경우는 피닉스보다 약 한 20도에서 30도 정도 낮은 곳입니다. 아주 날씨가 아주 좋을 것으로 예상되고 있습니다. 그리고 프리스캇에 대해서 잠깐 설명을 하자면은, 현재 지금 애리조나 캐피탈 수도가 피닉스인데, 피닉스로 오기 전에 프리스캇이라는 동네가 애리조나 캐피탈이었습니다. 수도였습니다. 예, 시간이 되면은 그 옛날 주지사가 있었던 좀 한번 촬영을 한번 해보고요. 시간이 없으면은 그냥 일단 제품 한번 촬영을 한번 해보겠습니다. 예. 오케이. 손님이 파워를 빼놔갖고 파워를 꽂았습니다. 한번 보겠습니다. 거의 98%가 도어 스위치 프로그램입니다. 오케이. 자, 확인 한번 해보겠습니다. 지금 같은 경우는 이게 도어 스위치가 이 부분인데, 이게 자석입니다. 지금요. 여기 지금 탑에 있고, 또 탑에 또 하나가 있는데, 지금 문을 열자마자 봤을 때 이게 빠졌습니다. 요 자석하고 이 자석하고 붙이면은 소리가 나는지 안 나가는지 한번 보겠습니다. 예, 소리가 안 납니다. 안에 라이트도 켜졌고, 한번 띄워보겠습니다. 예. 예. 자, 도어 스위치 자석 부분 수리는 간단합니다. 핫글로로 붙여버리면 됩니다. 그러면은 수리가 완료가 됐습니다. 그리고 또 하나 확인할 수 있는 방법은 이게 자석입니다. 자석을 요 위에 부분, 요 부분에 대보면은 도어 스위치가 클로즈가 됐습니다. 그래서 그렇게 간단하게 자석으로도 확인할 수 있는 방법이 있습니다. 떼어보겠습니다. 예. 들었다, 나갔다. 들었다, 나갔다. 핫글루로 고정을 완전히 시켰습니다. 절대 안 떨어집니다. 자, 도어 스위치 마그네틱 수리 후 온도가 71도에서 64도 잘 내려가고 있습니다. 간혹 가다가 이 도어 텐션 열었다가 닫으면 자동으로 닫히는데, 요 속에 보면은 도어 텐션
스프링이 있습니다. 그것이 고장 나면은 손님이 열었다가 이렇게 닫아서 약간 이렇게 열리는 경우가 있습니다. 그럴 때도 이쪽에서 알람 비 소리가 납니다. 삐삐삐. 자, 여기 같은 경우는 주변 여건이 굉장히 안 좋습니다. 우리 냉장고 위쪽에 에어컨디션 벤트 있고 바로 앞쪽에 오븐이 있습니다. 빵 굽는 오븐이. 만약 이게 냉동이면은 안에 에바포레이터 코열 근방에 얼음이 그대로 얼어버립니다. 냉장이라서 다행히 그 현상은 없습니다. 만약 냉동고를 이런 여건에 사용을 하면은 문제가 됩니다. 오케이, 32도까지 떨어지는데 한 25분에서 30분밖에 안 걸렸습니다. 71도에서. 그러면 마지막 파이널 체크업 한번 해보겠습니다. 예. 도어 스위치, 마그네틱, 마그네틱이 있고요. 제가 조금 전에 핫쿨러로 붙인 마그네틱 있고 다 정상입니다. 예, 안에 온도가 포팩입니다. 예, 수리 완료했습니다. 워크오더는 107442이고요. 예, 제가 처음에 설명을 드렸듯이 딱 도어 스위치 문제입니다. 거의 제 경험으로 98%가 알람 비핑 소리가 날 때는 도어 스위치 문제입니다. 도어 위에 상단에 있는 자석이 떨어져 가지고 도어 스위치 도어가 열림 현상으로 PCB에서 인식을 해 가지고 소리가 났던 겁니다. 그렇게 되면 안에 에바포레이터 팬 모터가 안 돌아가면서 계속 경고음이 납니다. 간혹 가다가 이제 도어 텐션 스프링이 부러져 가지고 문이 제대로 안 닫혀도 그 현상이 나는데, 지금 여기 같은 경우는 마그네틱이 도어에 붙어 있는 마그네틱이 떨어져 가지고 미싱을 해 가지고 그렇게 된 겁니다. 예, 감사합니다.